మాట్లాడు, గట్టి మాట్లాడు. నమస్తే అన్న. నమస్తే. ఇప్పుడు ఈ మందు ఎన్ని రోజులు కొట్టిన మీరు? 5 రోజులు అయింది. మరి ఏ కంపెనీ ఇది? ఎంపీడీ కంపెనీ, అమెరికన్ మందు ఇది. ఎన్నిసార్లు కొట్టినావు దీన్ని? 2 సార్లు కొట్టినాను. 2 సార్లు కొట్టినారు. దీన్ని కొట్టిన వల్ల ఏమేమి ప్రయోజనం ఉంది? తెల్లదోమ పచ్చదోమ పోయింది, గ్రోతింగ్ బాగా వచ్చింది. కాయలు బాగా కాస్తున్నాయా? బాగా కాస్తున్నాయి. ఇంకా ఏమేమి ఉంది? ఇంకా అదే దోమ కంట్రోల్ బాగా. దోమ బాగా కంట్రోల్ అయింది కదనా? ఓకే. ఇది ఏ ఊరన్నా మీది? హెచ్మురేని. మీ పేరన్నా? వీరేష్ గారు. ఇది పొలం బెండ పొలం కదన్నా? ఒకసారి చెట్లు చూపించండి. అది అంటే మనకు ముడత అనేది బాగా కంట్రోల్ అయింది. చెట్లు కూడా బాగా ఆరోగ్యంగా ఉంది కదా? చెట్లు కూడా బాగా ఆరోగ్యంగా ఉన్నాయి. ఫ్లవరింగ్ కూడా బాగా వస్తుంది. పూత కూడా బాగా క్లారిటీ వస్తుంది. చెట్టు అంతా కూడా ఏంటంటే న్యాచురల్గా ఆరోగ్యంగా చాలా బాగుంది మొక్కలు అనేది. మళ్ళీ ప్రోడక్ట్ వాడినప్పుడు మీకు ఏమైనా ఎట్లా అనిపించింది అన్న? అంటే కెమికల్ లాగా ఉందా? స్మెల్ ఎట్లా ఉంది? ఇది ఏం మంచిగా ఎఫెక్ట్ లేదు కదా? మొక్కకు కానీ ఏం ఎఫెక్ట్ లేదు. దోమ బాగా కంట్రోల్ అయింది ఇది కొట్టడం వల్ల. చెట్లు కూడా బాగా ఆరోగ్యంగా ఉన్నాయి. ఇప్పుడు మీరు కటింగ్ చేసినారు కదన్నా? కాయ కూడా బాగా షైనింగ్ బాగా వచ్చింది కదా? ఇది రైతు కటింగ్ కూడా చేసినారు. కాయ షైనింగ్ కూడా చాలా అద్భుతంగా ఉంది. కనుక ఈ ప్రోడక్ట్ ఎవరైనా వాడొచ్చానా? ఎవరైనా వాడచ్చు. రైట్ అన్న. థ్యాంక్ యూ అన్న.